ើការកសាងឧបនិស្ស័យដោយម្ដេចដែលហៅថាត្រូវភាគទី4សំណេរលោកពូខឹមវាសនាថ្ងៃទី15ខែមីនាឆ្នាំ2020សីលពតតប្រាមាសៈក្មួយក្មួយត្រូវយល់ពាក្យសិលធម៌សុជីវធម៌និងអ្នកសំដែងធ្វើរឹកពីជាអ្នកត្រឹមត្រូវសិលធម៌បានដល់សភាពដែលចិត្តមានប្រកដីភាពនៅធម៌ល្អទាំងឡាយមានចិត្តដែលមិនបៀតបៀនចិត្តគោរពនៅទឹកចិត្តអ្នកដទៃចិត្តដែលមិនខកខានធ្វើកតបកិច្ចរបស់ខ្លួនចំពោះមនុស្សទូទៅមានសង្គមជាតិជាដើមនិងចិត្តដែលមិនធ្វើខុសទៅលើគេមុនជាដើមនេះគឺជាសិលធម៌សិលប្រែថាប្រកដីមានន័យថាជាប្រកដីរបស់ចិត្តទៅហើយអ្នកមានសិលធម៌ឬអ្នកមានសិលគឺជាចិត្តដែលមានប្រកដីនៃចិត្តមិនមានបៀនចិត្តមិនធ្វើខុសលើគេមុនចិត្តមិនអាចខកខានធ្វើកតបកិច្ចដែលខ្លួនមានចំពោះអ្នកដទៃចិត្តដែលគោរពទឹកចិត្តអ្នកដទៃជាដើមចំណែកសុជីវធម៌គឺជាដំណើរចិត្តដែលរៀនកាន់យកធម៌ល្អទាំងឡាយមកដាក់ក្នុងចិត្តឲ្យคลายជាប្រក្រតីក្មួយក្មួយអាចសម្គាល់មើលចិត្តអ្នកកាន់សិលសប្តាហ៍ថ្ងៃតើគាត់មានប្រក្រតីឬនៅឬក៏នៅក្នុងដំណើរតេសតាស់របៀបអ្នករៀនកាន់សិលនៅក្នុងសភាពសុជីវធម៌នៅឡើយរឿងនេះមិនមែនពូឬអ្នកណាជាអ្នកឲ្យបន្ទុទេគឺចិត្តខ្លួនឯងផ្ទាល់នោះជាអ្នកសោយផលពីលក្ខណៈរបស់ចិត្តខ្លួនឯងផ្ទាល់ដូច្នេះមិនបាច់មកនិយាយបញ្យលពូមិនបាច់មកប្រឆាំងនឹងពាក្យពូយកឈ្នះចាញ់ទេគឺសភាពចិត្តខ្លួនឯងនោះហើយដែលនឹងឲ្យផលយ៉ាងម៉េចនោះចំណែកមនុស្សខ្លះទៀតមានចិត្តខូចសិលធម៌ក៏គ្មានដំណើររៀនកាន់សិលដែលយើងហៅថាសុជីវធម៌ក៏គ្មានតែសំដែងធ្វើដូចជាអ្នកមានសិលបែបនេះក៏ចិត្តខ្លួនឯងផ្ទាល់ជាអ្នកសោយផលមិនបាច់ប្រកែកប្រណាំងយកឈ្នះគ្នាអីទេយ៉ាងម៉េចគឺវាយ៉ាងនោះហើយមនុស្សបើយល់ត្រង់នេះច្បាស់មនុស្សខូចក៏មិនហ៊ានធ្វើខូចដែរព្រោះចិត្តខ្លួនឯងនោះជាអ្នកសោយផលតែមនុស្សសម័យឥឡូវគឺសម័យកំឡុងរមូរខ្លាំងចិត្តមនុស្សលែងស្គាល់បនបាបលែងស្គាល់ស្អីដែលវិនាសដល់ខ្លួនចិត្តសัตว์ក្នុងឋានៈខ្ពស់ហោះឡើងលើចិត្តសัตว์ទុគតិភពមកយងកំណត់ជាមនុស្សច្រើនណាស់អញ្ចឹងហើយបានជាមនុស្សសម័យឥឡូវលែងស្គាល់បនបាបបើពួកគេដឹងថាមានលុយដឹងថាមានកិត្តិយសដឹងថាមានរូបសម្ផស្សស្អាតវាគ្មានជាការចាំបាច់ដែលត្រូវតែមានសម្រាប់ការរស់នៅក្នុងអត្តភាពជាមនុស្សនេះតើមនុស្សនឹងធ្វើបនប្រាថ្នាទ្រព្យសម្បត្តិមុខមាត់តំណែងនិងរូបសម្ផស្សស្អាតយ៉ាងម៉េចទៅអ្នកខ្លះបានតំណែងមុខមាត់រូបសម្ផស្សស្អាតលុយកាក់ហូហៀដើរបំផ្លាញប្រយោជន៍ខ្លួនឯងទៅទៀតផងព្រោះអ្វីដែលគេមានទាំងអស់នេះធ្វើឲ្យចិត្តគេមានអំនួតមើងងាយអ្នកទន់ខ្សោយហើយពេលលាចាអត្តភាពជាមនុស្សចិត្តរបស់គេនឹងសោយទុក្ខក្នុងទុគតិភពក្មួយក្មួយគិតមើលចុះតើក្មួយក្មួយមានចិត្តប្រាថ្នាកិត្តិយសលុយកាក់មុខមាត់ឬរូបសម្បត្តិដែរឬទេសម្រាប់ពូវាគ្មានចាំបាច់អ្វីតលតែសោះសម្រាប់ជីវិតចិត្តដែលយើងហៅថាយើងមានតាំងពីយូរលង់ណាស់មកហើយហើយមកជ្រកនៅក្នុងសម្បកជាមនុស្សតែក្នុងរយៈពេលខ្លីហើយធ្វើដំណើរយ៉ាងវែងឆ្ងាយទៅមុខទៀតតើអ្វីជាការចាំបាច់របស់ចិត្តក្មួយគិតខ្លួនឯងទៅចុះមនុស្សដែលមិនស្គាល់បុណ្យបាបមិនស្គាល់ធម៌គឺមិនស្គាល់កន្លែងនឹងហើយបំណងនៃការរៀនកាន់សិលរបស់អ្នកយល់ធម៌ឬយល់ពីដំណើរជីវិតគឺក្នុងគោលបំណងឲ្យចិត្តមានប្រក្រតីភាពទៅដោយធម៌ល្អដំណើររៀនកាន់សិលដើម្បីឲ្យចិត្តមានប្រក្រតីភាពនៃសិលយើងហៅថាសុជីវធម៌តែមនុស្សខូចជាពិសេសមនុស្សសម័យឥឡូវគ្មានទាំងសិលហើយក៏មិនមែនដំណើររៀនកាន់សិលដែលយើងហៅថាសុជីវធម៌នោះដែរមានតែកាយវិការភូតបោកប្រាស់ធ្វើជាអ្នកមានសិលធម៌ចេះដឹងខ្ពស់ទាបតែក្នុងមនុស្សអាក្រក់រកលេខដាក់គ្មាននេះហើយជាសម័យកំឡុងរមូរខ្លាំងមនុស្សមិនស្គាល់បុណ្យបាបនោះក្មួយសាក់ស្រមៃប្រហែល2500ឆ្នាំទៅមុខទៀតតើសភាពរបស់មនុស្សនឹងទៅជាយ៉ាងណាសូមកុំភ្លេចអ្វីៗទាំងអស់កើតមកពីកម្លាំងតែមួយនឹងពេលណាកម្លាំងរមូរមនុស្សលែងស្គាល់បនបាបអាយុក៏កាន់តែថយចុះកម្ដៅកាន់តែឡើងក្តៅក្នុងចិត្តមនុស្សក៏កាន់តែក្តៅព្រោះសត្វនរកប្រែតជាច្រើនមកសំងំក្នុងរូបកាយជាមនុស្សបន្លែផ្លែឈើបដូររសជាតិព្រោះវាកើតពីកម្លាំងដែរពេលនោះពិភពលោកទ្រាំនៅលែងបានមនុស្សដែលអាយុនៅត្រឹម10ឆ្នាំហើយចិត្តលែងស្គាល់បនស្គាល់បាបក៏សម្រេចកັບចាក់គ្នាដោយបរមាណូរំលាយលោកនៅពេលនោះទៅ
ขมุยสมัยเบลจ่อบาพิบอักรอระบอบมนุษย์พิบมันสกอบนมันสกอบาประบอบมนุษย์เจตแต่การล้างการล้างตาวีหนังดอตีบ่มพอดได้เต้วีมันอายเตอร์ดอโฮดมันเต้วีตั้งนะวีตั้งดอตีบ่มพอดหายปลุกปีพบโลกนี้การปีกำลังมันแบนการปิดทีเต้โดยฉะนั้นสับพิบกำลังเตอร์แต่เมียนตีบ่มพอดระบอบวีเนื้อตีบมพอดได้มนุษย์เนื้ออายุตรำดับฉน้ำขนมระยะเปปีป้วนปรามรอยฉน้ำขามกนี้ส่งเกลี้ยงปะระมันโนดอยเชี่ยมันพอดนังเตยการเมียนเป็นหัวหอขมุยสมัยเมื่อเจ้าปูเลือกแต่มวยจมน้อยอรบทานมนุษย์ได้กู้อ้อยสัตว์ขนมถนัดกระปุกกระเพิ่มหอยคลายบมพอดนุคือสำหรับชีวิตขณีสีสัตว์ขนมทานเซ็งเซ็งมันสีบานได้สำหรับขณีลุงเมื่อมาเคยทานมนุษย์สุดโลกสำหรับชีวิตขณีสีตาจีวัตรสัตว์ขนมทานสุกเตพบเซิงเซิงสิ้วคลุนอย่างหนาเพิ่มทานมนุษย์โลกอย่างหนาเปิดจิตทานจระบกจระบอลกู้อ้อยคลายประกอบแมนมันแมนตรำตายจระบกจระบอลบังการปัญญาห้าอ้อยทานคลุนตายมวยทานปนอตีดาวเปปตุพันใดแช่ตังทานเตวดาตังอ้อนังทานใต้ตังอ้อตาทานมนุษย์สุลกจระบกจระบอลกู้อ้อยคลายอย่างไม่ตื่นเนยโยดมนาท้อเคยมนุษย์สมัยไอเลยงงงัดมุกชังบาจิตสัตว์ปรุมตาอาเจ้าพี่เด็กเกยเดชาลูกได้ชี้กระตับประเกยระบอกคลุนได้หรือตีปรุมจิตสัตว์ฉลาดเจงเกยบ่มพอดขนมจำนำสัตว์ขนมลูกเกยนี่หายจัดล้อเจงเกยตั้งอ้อแทนติดโดยฉนัยหายอาจรถเจ้าลูกเกยในมนุษย์บ้านได้หรือตีแต่ตัวอันนัดอย่างน่ากระดอยก็เติมมือดำนาตำนองในการช่วยได้บาช่วยมันบานหายลุมบะลำบันแต่งคลุนติดตาสัตว์ฉลาดโดยปรุมนั่งเตยเทือกการเงี้ยชกุลีเลี้ยอัดดำไหลแบบนังฤตีเมื่อตมนองกำลังจับปีนังเราโฮดดอกแปรเสียอามิตรตรักดังปรุมจอมายุ่งกำนัดจิมนุดดำใบปนเลียกำลังแต่หมวยดองดังเตี้ยกุดปรุดำนาตมนองกำลังปนเลี้ยบ้านแต่เนื้อขนมเป็นนังโดยฉะนั้นเนี่ยได้เมียนอปะในสายสตับอายุลดำไรดำรองเพลย์ชีวิตอรบกล้วนดำใบอติพอดปีเพียบจะลาจ๋อได้การเมียนปีเพียบมันดังเข้ามันดังตรึมันสกอบนมันสกอบ้าอรบซับมนุษย์นี่ขมุยขมุยสมัยเมื่อเจ้ากรอนใต้สมัยไอเลนิพองมนุษย์ในใจคณีสตับเลงบานแต่หายตัวยื่นในใจเมียนไฮด์เมียนพอลกู้ไอสตับบานอย่างน่ากระดอยปนใต้กำลังระมูได้บังการจีมนุษย์นี่มนุษย์นี่เลงเจสตับไฮด์พอลแต่หายตาบังพลายปีนายื่นในใจจ้องไอ้เกล้าอ้อซอเกย์โยธายื่นในใจอัดบานกายื่นในใจนี้ประจองบานประหยัดตัวคล้วนตรอจีมีนมันสตับตีเตอไอประห้องกูดไอ้นอสดับวิ่งดาวนี้ดาวชโมดูสัตสบายจองงบยื่นในใจล้อในใจสู้สตับมันบานมันแกสตับไฮสตับพอลยื่นได้ท่าไอ้เวทายื่นมือเงียบยื่นมือมุกวีเวทายื่นเฉลยบ้าเกจินเนทมเกทายื่นมันกรุบเกเกทมปนังได้ยื่นเฮียนมือมุกเกจอมบาดยังเงียบมุกเจงเกท่าเกท่งปนังได้ยังเฮียนเงียบมุกเจงขมุยขมุยสมัยเมื่อเจ้าสับเพียบชัดมนุษย์แบบนี้ดอกเปย์ประหารปีป้อนปรามรอยชะน้ำแต่มุกเตี้ยกำลังวิ่งรมูคลั่งเมนเทนได้เพื่อเอาชีวิตมนุษย์เจ้ามาเนื้อเติมดับชะน้ำสลับตาสับเพียบชัดมนุษย์ในปีนู้วิ่งสาหัสอย่างไม่ตื่นท้องมันชิดเมียนสับเพียบกระไดคลั่งหายพลายเชื้อโดรุสิชิตออร์ลิงดำไอเกลิงบานซีจมลูกปะระมันโนได้ชี้ดำนอสายชี้มันรู้ก่อการล้างในปีนุกราวปีเปนุปีพบลูกติดชีวิตมนุษย์เตอร์ไตออปีแผ่นดินบางยังชี้มนุษย์ซอปีสลับขนมสมัยนุตาสับเพียบชิดระบอบยังวิ่งอย่างไม่ตื่นนี่ห้าชิดมนุษย์สโลกได้ในยีสับคณีมันบานคือวิ่งเตอร์แต่แบบหนึ่งบางขมุยมีนบ่มน้องชี้ออยพอดสมัยกาแบบนี้นุขมุยขมุยเตอร์สันซ้อมอปันดีไซจีเนียสออปเพิ่มตรงเวอร์มนุษย์ได้น้อมแต่ดอสับเพียบแบบนุจัดหน้าเมียนเปราะกระได้แต่ดอยเซลมันแมนกันเซลปลุกคลายเมียนพอลล์กระเอาไว้มาเลือกลุนุตีคือปลุกแต่จัดแจ๊ดแต่กัดเคืองถ่าทั่วอันจังแต่เลือกเกย์มันซ้อมตีทั่วอันจังแต่เลือกเกย์คอหายเกย์ก็จองซอกยื่นก็จองซอกเกย์ก็คลายบัดบ้องระบอกเกย์ได้โดยฉะนั้นยื่นยกระบอกเกย์มันซ้อมตีมันแมนคลายบาตีแต่จัดแจ๊ดแต่ท่ามันซ้อมขมุยขมุยเติร์ดสมกอลอ้อยบ้านถ้าไว้ไว้ได้มันกูเถื่อเติร์ดแต่คลายเติร์ดจีเพียบเปราะกระได้ระบอบจัดเติร์ดจีบ่มนองปัดประกอบในกาการสั่นเติร์ดปรับยีตาอ้อยกอดยุลจำนวนนิพองอันนัดกอดคอมการสั่นตั้งปิดเมงปนท้ายมันเมียนเพียบเปราะกระได้เนื้อขนมจัดเตะเปลือยใบอัดเพียบจีมนุษย์เติร์ดสมบ่อกายนี่เนื้อเลือดภายในจัดลูนเจงพอดปิดกายบาดจัดขมิ้นเปราะกระได้แต่ดอยสั่นผองตาจัดหนึ่งยกเอาไว้แต่บ้าน
ปรำปีขณะจัดจับสัญญาโดกรงวิญญาณทำไมเพลียมบาดจัดขมิ้นเปราะกระไดแต่ดอยเซลผองจัดนุ่มเหมือนเปรียบโดยมนุษย์ดาสราบแต่หายตีไอเซลได้กอดคอมกันโดยจอบหนังกายไอเนตีมีนบ้านแต่จอบขนมจัดจีเปราะกระไดไอนะตาขมวยขมวยยุลตรองนิตีเซลถั่วคือจีเปราะกระไดระบาดจัดเนทอลอต่างหลายมันเพื่ออำเภออักระต่างหลายปลุกมันสอบนั่งมันแอสิการะบาดคลุนกรอนใต้ประเทศได้จีบแต่ยังนึกแต่งออกคณีเกย์คอมกาปีเกย์คอมไทยแหละซาบ้านมนุษย์มีนโต้มันแอสิกาจิตตอนนักกัมตาเยื่อสมงอมยกซอกมันโจร่วมนั่งในโยบายปลุกคลายงบปลุกมันจ้องตำนวดจมวยหนึ่งเกย์ตาเมเนสิการะบาดคลุนมีนได้เจสได้ออยได้เต้บ้านเมเนสิกานุกขปูเหม็นเต็นโต้เมเนสิกาเกาะขปูตามนังได้คลุนมีนสมัติเพียบจิงเกย์ขนมพุ่มขนมสลบขนมแคดหรือขนมปฏิตายคลุนสมงอมดอยเจลดอยมันจองมีนเรื่องดอยคลายคอยประโยชน์นามวยระบาดคลุนมนุมีนสลัดทอขปูได้จัดเปราะกระได้จะดอยสลโต้เมเนสกาจิตต้อนกรรมจมพุชจัดระบบคล้วนเนื้อสมงอมซอกมันกาเตเมเนสกาเจ๊แต่ปราบถักเข้าห้อยเนื้อเทือกเข้าห้อยตีบมพอดเติร์ดแต่เจงเทือกปลุกคลายโต้เมเนสกามันอายุรูปบานเตบาดจัดมันเป็นเอสระเพียบรุ่ยพอดโต้เมเนสกาลูกปนใต้บาดเทือกนี้คลายปัสเซลคล้วนคลายเมียนโต้ดอคล้วนคลายคล้วนการจิตกราวจิตสัตว์ขนมตุกเตะพกเจ๊แต่ปลุยเจ๊ตายบารอมตีครูนไอ้ปลุกเรื่องเซลนี่เกี่ยวถ่ายไซลับปอดตับปรามีสะนี่หายจีสัตธานับเพียบจัดดอกจานบอมพอดในเนี่ยการเซลขนงประติขมายยืมอันจังบ้านจีปุ่มมนุษย์จัดเข้าวิลังจางคลังแหล่จัดมนุษย์ได้เป็นเปราะกระได้แต่ดอกเซลนักขนงจัดหามนุษย์ว่ากระทนทนนี่มันอายป่ายืมบ้านตีปนใต้บ้ามันช่วยเนี่ยตนซอยมันดังเมียนปีนาช่วยปุกกว่าเต้บ้าขมิ้นปีนาช่วยมนุษย์ตนซอยหายยื่นเนี่ยเมียนสมัติเพียบช่วยบ้าเชี่ยสมงอมซอกโต้เมเนสิกาเติร์มเมียนมาเลยจัดยื่นหายเทือมันกาเต้เติร์มแต่ใจหมกเทือหายนี่จีจัดเข้าขณีระเวียงจัดเนี่ยเมียนเปราะกระไดแต่ดอยซลจีจัดซัดขนมถนัดกระปุ้งหนึ่งจัดเนี่ยเรียนการซลได้เชี่ยสับเพียบจัดแต่ตาขนมการเรียนซลคือเป็นแต่ดอยไซละปอดตาปรามีสัตาขมุยขมุยใบจ่ายบานเต้เนื้อจัดในเมียนเปราะกระได้แต่ดอยซลหนึ่งจัดในเรียนการซลทรงขมุยขมุยปราปัญญาขนมกาโยดังตรมตรอองปีถัวหรือเพลย์จีวัดดำใบบานจิตติปังระบอกลุ้นหนึ่งดอกสัตว์ต้นเศร้าจงเวงคลุ้นระบอกขมุยผองปูโซมันเจะปราบขมุยขมุยถ่าประเทศขมายยืงตั้งปีกอการประเทศระหดมาดอกสับไงนี่ผมได้มีเนี่ยนะบังเรียนโปรดอ๋อยดังปีแหละขณะบอลบาบอ๋อฉบับล้อหนึ่งปลื้มสว่างเตะโดยฉะนั้นการบังเรียนอ๋อยมนุกันเซลระบบเนี่ยบังเรียนวิคมีนแหละขณะฉบับล้อประกอบประจีเตะวินเตอร์ตรมแต่เจแหละขณะในเนี่ยเรียนกันเซลตายปนน้อปูมือขนมเพลย์มโนปูเตะสมัยเคยโดยโกนเขมยเรียนดาวเตะตาจังไอจัดมนุกได้มีประกอบได้แต่ดอยเซลโดยมนุกรุดเล็กสายปูอย่างสตอร์จมเนียจังโปรแต่ขมิ้นเนี่ยบังเรียนตรมตรอโดยชนัยหายเติบปรอดโยธาการกันเซลเตะตาโดยเยตานั้นเติบหายถนัดมีนเซลหรือเนี่ยราซาเซลกู้จิกายุลข้อมวยร้อยผีรอยปุกควดมันบานจูบเปรสมาสัมปตตัวเตะหายก่อขมิ้นบกโกลนาขนงประเทศบานจูบเปรสมาสัมปตตัวได้โดยชนัยกายุลลงปีเซลได้ลื้อต่อขณีคือมีนและขณะแบบนั้นหายส่งขมุยขมุยริเรียนหนึ่งชีวิตยุลท่อระบอกขมุยขมุยแต่จบ